পৌঁছাইবা বাড়িত, এমন টাইমে আম্মায় কইলা, গরুর ঘাস নাই। ঘাস কিলা গিয়া কাটতাম? সারা সাইডেও ঘাস নাই, অউ দেখিয়ার চাইর গেছা, অখান টানিয়া ছিড়িলাই। ছিড়িয়া তো অইতো না, আতো বেদনা করে, বাড়িত কাছি আছে, কাছি দি কাটিলিমু গিয়া, যাইগি। গরুটাও উপাস। বুঝলাম না, কাছি ইখান কুনানো থইলাম, ইনো নাই, ইনো নাই দেখিয়ার, মনে হয় ঘরো। কই বে, কাছি খান দেও। চাইর গেছা ঘাস কাটিয়া লইয়া আই গিয়া। ই যে রইদ উঠছে, ই রইদো ঘাস কাটমু কিলা? চিন্তা করি লাভ নাই। যাই চাইর গেছা ঘাস কাটিয়া লইয়া আই, আমার গরু তো উপাস রই যাইবো। ও মাই গো, দেখো চাই, কুন কানার কানা ই বাঁশটা রাখলো ইনোর মাঝে। ওবায়দি একটু হরাইয়া রাখলে তো মানুষ যাইতে পারলা অনে। এইয়া। ও এখন ঠিক আছে বাঁশ রাখা। মাই গো মাই, মাথা দুখ পাইলিছি। ঘাসও পাইতাম কই? অউ দেখিয়ার জমিন অখান, অন থাকি ঘাস কাটিলাই। গরুয়ে আগে দুধ দিত 11 কেজি, এখন ঘাস খাওয়াইরাম, আর দেখি 15 কেজি দুধ দিলে তো আর বেচিলাইমু নি। আল্লার ঘাসও কাটের না রে বাবা, মিজাজটা ইলা খারাপ অয় না। ই যে রইদ আইয়া পড়ছে মাথার চুরুঙ্গি, ঘাস কাটমু কিলা? ইতা রইদো তো ঘাস কাটাও সম্ভব নায়, পরে কাটমু নে। একটু ছেওয়া পড়উক। কাছি অখান অনো থইয়া যাই। তো কাছি ইখান দেখলে মনো করবো মানুষ সিরিয়ালো আছে। অনো থাকো বা। অইছে, থাকো, আমি আইরাম। ই যে রইদ লাগছে রে বাবা, ছেওয়াত গিয়া বই কত সময়। বাজারেদি গিয়া কিতা করতায়? খালি পড়ার মাত আর পড়ার মাইর। উফ, হায় রে গরম, সারা শরীর জ্বলি যার। ও রইদ, তুমি একটু হরিয়া যাও রে বা, অনো বই। ই বেটায় উপরেদি চাইয়া কিতা দেখে? উপরেদি তো কিচ্ছু নাই। ও বা, তুমি ইনো বইয়া কিতা করো? না, এমনেউ বই রইছি রে বা। আম্মায় কইলা চাইর গেছা ঘাস কাটতাম। অখন ঘাস কাটাত লাগছি রে বা। আখতা দেখি রইদ অগু আইয়া ঠিক আমার মাথার বরাবর আইয়া পড়ি রইছে। অতার লাগি কইলাম, রইদ অগু যদি একটু ওবায় হরিয়া যাইতোগি, তাইলে আমি ঘাসটা কাটতে পারলাম অনে। দূর মিয়া, রইদ অগু আবার ইবায় হরবো কিলান? সূর্য এগু মিয়া তার জাগাত থাকে, ঘুরে পৃথিবী। যার লাগি তুমি বুঝরায় না, দিরায় সূর্যর উপরে দোষ। তুমার মিয়া বুঝ আর কুনদিন অইতো? যা জ্বালা জ্বালাইলায়। যাও মিয়া অন থাকি উঠিয়া। যাও বাদে হরিয়া। তুই বেটা আমারে জ্ঞান দিস না, তোর পথে তুই যা। তো তুমি বও রে বাবা, বইয়া সূর্য অগু বাদে হরাও। তুমার লগে মাতিয়া রে বাবা, আমি আর পাগল অইয়ার না, আমি আমার পথে যাইয়ার গি। তোরে কে কইছে নি ইনো উবাইতে? তুই তোর পথে যা, দৌড় দে। খাইলকুরন মুজি বাইচ্চা, আমারে আইয়া দের জ্ঞান। আমি আনা জ্ঞানে কিতা বড় অইছি নি? মাথাত রইদ লাগের করি তো আমি আইয়া ছেওয়াত বইছি। আনালে আমি রইদো ঘাস কাটলাম অনে। ই রইদ তো দেখিয়ার বাক্কা কমছে রে বা, যাইগি গরুটা উপাস, চাইর গেছা ঘাস কাটিলাই। আনালে আইজ গরুয়ে দুধ দিত না, ভাত খাইমু কিলা? একটু দৌড়িয়া যাইগি, আম্মায় কইবা আর কুনানো আমি গেছি গিয়া। কই বে কাছি, কাছি তো দেখিয়ার জাগাত রইছে। ও মাই গো মাই, ই কিতা বা, কাছি অত গরম অইলো কিতার লাগি? আমার কাছি অত গরম অওয়ার কথা নায় তো। ও মাই গো মাই, আত জ্বলি যায়। ইলা তো আরো ঘাস কাটছি, ইলা কাছি গরম অইছে না, মনো কয় কাছির তাপ উঠি গেছে। না, না, আমার কাছিরে নিয়মে ওষুধ করাইতাম, ডাইন বায় কুনু মানুষ নাই নি, জিকাইলাম অনে। না, কাছিরে লইয়া আমি ডাইরেক্ট বাড়িত যাইগি। বাড়িত গিয়া আম্মারে জিকাইলিমু, ও মাই, ও মাই গো মাই, দৌড়িয়া যাইগি। আম্মা কই গেলা? আম্মা গেলা কই? উফ, ইতা যে গরম পড়ছে, ইতা গরমো কই যাইতায়? ওরে বা ওরে, ও ভাইসাব, বায় আও চাইন। কিতা অইছে বা, কিতার লাগি ডাকো? কাছি ইখান লইয়া পাগলর লাখান দৌড়িয়া কই যাও? মাতিও না রে বা, আমরার ঘরো গরু একটা উপাস। আম্মা কইলা রে বা, চাইর গেছা গরুর ঘাস কাটিয়া আন। অউ আমি গেছলাম গরুর ঘাস কাটাত, বুঝছো নি? আর সূর্য গিয়া আমার মাথাত পড়ছে, অউ কইলাম আমি ছেওয়াত বই যাই। আর কাছি অখান থইয়া গেছলাম, এখন আইয়া দেখি রে বা, কাছির আমার তাপ উঠি গেছে, অউ বা চাইয়া দেখো। অউ আমি কাছি অখান লইয়া যাইয়ার বালা ডাক্তর দেখানি। ই কিতা কয় বা, দেখি চাইন কাছি খান। ওই তো বা, হাছাউ তো কাছি ইখান গরম অই গেছে। এক কাম করো, তুমি অখান নিয়া ফুরকিত বা খালো ভিজাইয়া থও, আর নাইলে আরো বেশি তাপ উঠি যাইবো। তো ডাক্তর খরচও কম অইবো, দৌড় দেও। আচ্ছা, আচ্ছা, আমি আই। যাক, বেটা গুতায় বালা বুদ্ধি দিছে। ওই, ওই, দৌড় দেও, দৌড় দেও। কত বড় আড়ুয়া দেখরায় নি। তার বুঝি কাছির তাপ উঠি গেছে। যাউক, আমি এখান দিছি বালা বুদ্ধি। এখন এ ডাক্তর কারে মানবো? আমারেউ ডাক্তর মানবো ঘুরিয়া। কত বড় আড়ুয়া। ইতা আড়ুয়া অনে আমার বাপর 14 গুষ্টিও দেখছইন না। অতা আড়ুয়া আমি দেখতে অর। কুন যে গিয়া বেড়া খার আর কুন যে বেড়া লাগার। যাও, আমিও যাইগি, তারার বার চাইয়া লাভ নাই।